하면 되는 거 아니에요? 닭갈비 들어갈까? 응? 그럼 여기 신축성이 있는 걸 이래. 내가 이런 상태에서 내가 미싱에 집어넣을까? 쫙쫙쫙쫙. 아니, 그러니까 이거를 이렇게 잘라가지고 여기를 해야지, 여기를. 그래야 좀 넓지. 천이 둥그렇게 해가지고 쭉쭉쭉쭉 박아서. 양말 버리는 거 있잖아. 치행이 양말 구멍 난 거 그거 한번 해봐야 되겠네. 아니면은 약간 좀 탄력성 안에. 그럼 여기 이런 건 박으면 어때? 시접이 있잖아, 양쪽으로. 박고 나면 양쪽 시접이 있잖아. 그럼 그 시접이 여기에 또 대고 하니까 한 번밖에 안 봐. 한 번밖에 안 바뀐다. 네가 말하는 양말을 만들어 보라 하니까 만들면 그래 된다. 한 번만 박잖아. 이렇게 쫙쫙. 여기 한 번 박아갖고는 이게 안 들어간다고. 왜? 참. 이게 한 3개만 그래. 여기 그러니까 2개만 넣을 것 같으면 2개만 이렇게 박아가지고 이렇게 뭐 그 안에다 넣으면 닭발 안에 들어가잖아. 하다 이렇게가 힘들 거야. 좁아서. 하는 게 있는데 말이야. 내가 전에 차에 문콕 방지 헤드 뭐 얘기해서 프라이다. 그게 3만 원. 어디 여기 어디나 적자지? 홈쇼핑? 이게 지마켓에 있어. 딱 한 군데밖에 없어. 여기 있다. 문콕 방지 가드라고 적었네. 문콕